헬로카보 속 영어 단어 첫 번째 헬로카보 속 영어 단어 첫 번째 헬로카보 속 영어 단어 첫 번째 Hey, there's nothing in the vault What? There's no money at the bank? How is that possible? Boss! People these days can't do anything without their phones So we tell them to bring money if they want their phones back Maybe? 돈은 영어로 money Money, 돈 Money, 돈 헬로카보 속 영어 단어 두 번째 Hello? Yeah, ma'am Your wallet? Take all their phones and wallets now My phone, my wallet 돈을 넣어 다니는 지갑 Wallet, 지갑 Wallet, 지갑 헬로카보 속 영어 단어 세 번째 헬로카보 속 영어 단어 세 번째 Well, then Sky, the bank is getting robbed This is the police, protectors of civilians There's a bank robbery What? Which bank is it? This bank right over here 돈을 맡아주는 은행 Bank, 은행 Bank, 은행 Bank, 은행 I have money I have money I have money Where is my money? Where is my money? Wallet, wallet It's in your wallet 찾았다! I found it! 랄랄랄랄라 Where is my money? Where is my money? Go to the bank Go to the bank Go to the bank Where is my money? Where is my money? Go to the bank Go to the bank Go to the bank Where is my money? Where is my money? Here it is It's your money Thank you! 판화, 오늘 친구들이랑 맛있는 간식 사 먹어 엄마, 감사합니다 친구들이랑 떡볶이 사 먹어야지 머니, 돈 얘들아, 오늘 내가 떡볶이 사줄게 내 돈, 내 돈 어디 갔지? 차탄, 저기 뒤에 있잖아 하여간 차탄, 질질맞기는 어, 여기 있었네 내가 흘렸나 보다 됐어, 찾았으면 됐지 뭐 떡볶이 사 먹으러 가자 떡볶이 사세요 맛있는 떡볶이 여기 있습니다 사장님, 떡볶이 천원어치 주세요 손님, 저희 가게 떡볶이는 선물이라서요 천원입니다 네, 잠시만요 어, 내 천원 어디 갔지? 산아, 설마 너 또 잃어버렸어? 분명히 갖고 있었는데 친구들, 미안해요 돈이 없으면 떡볶이는 사 먹을 수가 없어요 머니, 돈 머니, 돈 으하, 내 돈 도대체 어디 있는 거야? 얘들아, 미안해 내가 또 돈을 잃어버렸네 차탄아 부모님이 주신 용돈은 소중한 거야 지갑에 넣어서 보관하면 잃어버릴 일도 저어지겠지? 지갑? 그게 뭔데? 지갑 월넛 이렇게 지갑에 돈을 쏙 넣어서 보관해서 다니면 돼 내가 지금부터 만들어줄게 사탄아, 선물이야 지갑, 월넛 지갑, 월넛 고마워, 안녕하 이제부터 지갑에 돈을 보관해서 다닐게 얘들아 내가 월넛 지갑을 만들었어 이제 돈을 잃어버릴 일은 절대 없을 거야 지갑이 어디 있는데? 설마 또 잃어버린 거야? 말도 안 돼 내 지갑 어디 갔지? 왜 나는 자꾸 용돈을 잃어버리는 거냐고 좋은 방법이 없을까? 차탄, 지갑도 잃어버리다니 그렇다면 더 안전한 곳에 보관해야지 그곳은 바로 뱅크, 은행 뱅크, 은행 안녕하세요 은행에 오면 제 돈을 보관해준다고 들었어요 어머, 잘 오셨어요 통장을 만들어서 돈을 잘 보관해드릴게요 우와, 은행은 진짜 안전하다 은행, 뱅크 은행, 뱅크 머니, 월넛, 뱅크 친구들 잊지 마세요 그럼 빠이 안녕 시청해주셔서 감사합니다.